ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް 57 އަހަރު ފުރޭ އުފާވެރި ދުވަސް. މި ފަހުރުވެރި މިނިވަން ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އެންމެހާ ދިވެހި ރައްޔިތުންނަށް މިއަދު އަޅުގަނޑު އަރިސްކުރަން. މިނިވަންކަމަށް 57 އަހަރު ފުރިގެން ދާއިރު އަޅުގަނޑުމެންނަށް މިވަނީ ނުހަނު ބޮޑެތި ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހިފަ. ކޮވިޑު 19 ރަޝިޔާ ޔޫކްރޭންގެ ހަނގުރާމައިގެ ސަބަބުން ދުނިޔޭގެ އިޤްތިޞާދު ހީނަރުވެ، އޭގެ އަނދިރިކަން މިވަނީ ދިވެހިން ހިތްތަކަށް ވެރިވެފަ. ބާޒާރުގަ މުދަލުގެ އަގު ބޮޑުވެ، އާންމު ދިވެހިންގެ ދިރިއުޅުމުގެ ހާލަތް ދުވަހުން ދުވަހަށް ދަނީ ދަށްވަމުން. ދައުލަތާ ސަރުކާރުގެ ހިދުމަތާ އެކަށީގެން ނުވާވަރަށް ދައުލަތް ބޮޑުކޮށް، އިސްރާފު ފޫބެއްދުމަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް ނޭޅޭއިރު، ރައްޔިތުން އަތުން ނަގާ ޓެކްސް އިތުރުކުރުން އެއީ ހަމައެކަނި ހައްލުކަމަށް އަޅުގަނޑު މިއަދު ގަބޫލެއް ނުކުރަން. ޒަމާނުއްސުރެ މި ގައުމުގަ ދަމަހައްޓަމުން އައި އިސްލާމީ ރިވެތި އުސޫލުތަކާ މިންގަނޑުތަކުން ނެއްޓި، ގައުމުގެ ފޭރާން ރޫޅި، ދިވެހިންގެ ތެރެއިން ބައެއްގެ އަހުލާގު މިއަދު ވެއްޓިފާ ދަރަޖައަކީ، އެއާމެދު ކޮންމެ ދިވެހި މަންމަޔަކާ ބައްޕަޔަކު، އަދި ކޮންމެ ބޭބެއަކާ ކޮއްކޮއަކު ވެސް ފުންކޮށް ވިސްނަން ޖެހިފާވާ ހާލަތެއް. ދިވެހިންގެ ހިތްތަކުގަ އިސްލާމީ ޝިޢާރު އާލާކޮށް، އިސްލާމީ ވަޙުދަތު ނަގަހައްޓާ ހިފަހައްޓާނެ ބަޔަކަށް މި ގައުމަށް ބޭނުންވެފާވާ މިންވަރު ވިސްނާ ފިކުރުކުރާ ހަމަ ކޮންމެ މީހަކަށްވެސް މިއަދު އިހުސާސް ކުރެވޭނެ. ޒަމާން ބަދަލުވެ، އާ ގާނޫނު އަސާސީ ތައާރަފްވެ، ދައުލަތް ޖަވާބުދާރީ ކުރުވަން ހެދިފާވާ މުއައްސަސާތަކުގެ ބާރު ކެނޑި، ރައްޔިތުން ގުރުބާންވެ ހޯދާދިން ހައްގުތައް ހަނިކުރަމުން ގޮސް، ޑިމޮކްރަސީގެ އެއް އަސާސް ކަމުގަ މިނިވަން ނޫސްވެރިކަން މިވަނީ ނޭވާހޮޅިއެއް އެޅިފަ. ޒަމާނުއްސުރެ ދިވެހިން ވަކާލާތު ކުރަމުން އަދި ހިޔާލު ފާޅުކުރުމުގެ ހައްގުގަ މިވަނީ ހިލިހިލާ ޖެހިފަ. ރައްޔިތުންނަށް ތެދު ހަބަރު ފެތުރުމުގެ ބޮޑު މަސްއޫލިއްޔަތު ގާނޫނު އަސާސީން ތަންމިނަށް ދީފާ އޮތް ނޫސްވެރިންނަށް ޖަލުގެ ހުރަގެ އެއީ އެމީހުންގެ މަސައްކަތުގެ އެންމެ ފަހު މަންޒިލަކަށް މިއަދު ވަނީ ވެފަ. ދިވެހިންނަށް މިނިވަންކަން ލިބުނުތާ 57 އަހަރު ފުރި، އޭގެ އުފާ އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، އަޅުގަނޑުމެންގެ ހާލަތަކީ މީ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިގުލާލާ މާތްވެގެންވާ އިސްލާމް ދީނު މަތިވެރި އުސޫލުތައް ނަގަހައްޓާ، ދިވެހިންނަށް ހިދުމަތް ދިނުމުގެ ހަމައަކަށް ގާއިމްކޮށްދީ، ދިވެހިން އެދޭ އުންމީދީ ދިވެހި ރާއްޖެއަކަށް ބިނާކުރުމަށް އަޅުގަނޑު މިހިރީ ކެރިގެން ތިބޭފުޅުންނަށް ކުރިމަތިލާން. އަޅުގަނޑުމެން މި ލޮބުވެތި ގައުމު ސަލާމަތާ ރައްކާތެރިކަމާ މެދު އެތައް ބައެއްގެ ހިތުގަ މިވަނީ ސުވާލު އުފެދިފަ. ދިވެހިރާއްޖޭގެ ހާރިޖީ ސިޔާސަތު ބައްޓަންވެފާ މިވަނީ ދިވެހިންގެ މަސްލަހަތު އިސްކޮށްގެންތޯ އެތައް ބަޔަކު ސުވާލު އުފައްދަމުން ދާއިރު، މި ދަނޑިވަޅު އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ، މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ވެރިކަމެއްގަ ދިވެހިންގެ މިނިވަންކަމުގަ ބުރޫއަރާފާނެ އެއްވެސް ކަމެއް ނުކުރާނެކަން، އަދި ދިވެހިންގެ ލޮބުވެތި ފަސްގަނޑުން ހަމަ ހިލާ އިންޗިއެއްވެސް ބޭރުގެ ބަޔަކަށް ނުދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުންގެ ފަރާތުން މިނިވަން ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރިސްކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.